뭐? 너가 나를 좋아한다고? 너가? 야 얘 말하는 거 들었어? 아 좋아한다고? 아 뭐 나 고맙지 뭐 아 진짜 몰랐다 니가 나 좋아할지 진짜 몰랐어 너무 고마워 고마운데 나는 너랑 그냥 그냥 사이좋은 친구 사이로 지냈으면 좋겠어서 잘되면 만약 헤어지면 못도 아니잖아 못도 아니잖아 나 그냥 너랑 평생 좋은 친구 사이로 지냈으면 좋겠어 흠 근데 어 나 오늘 지금 하들 두고 왔네 그냥 쪼오토위치 하세요 3만원만 빌려주겠어 진짜 우리 좋은 친구잖아 3만원만 고마워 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 우리 진짜 좋은 친구다